హలో అందరికి వెల్కమ్ టు జగన్ జర్మన్ యూట్యూబ్ ఛానల్. ఇది ప్రతిరోజు మనం ఏదో ఒక ఇన్ఫర్మేటివ్ వీడియో చేస్తున్నాం, యూజ్ చేస్తున్నాం. ఈ రోజు యూజ్ అయ్యేదే, బట్ కంప్లీట్ గా ఏదో స్ట్రెస్ఫుల్ కాకుండా ఏదో నార్మల్ గా రోడ్స్ ఎలా ఉంటుంది, సిటీ ఎలా సిటీ కాదు రోడ్స్ ఎలా ఉంటాయి, అవుటర్ రింగ్ రోడ్ ఎలా అంటే రింగ్ రోడ్స్, మన ఆటోబాన్స్ ఎలా ఉంటాయి, స్ట్రీట్ రోడ్స్ ఎలా ఉంటాయి అనేది ఈ వీడియోలో చూడబోతున్నాం. సో దానికంటే ముందు ప్రతి ఒక్కరు మన వీడియోని సబ్స్క్రైబ్ చేసుకోండి. సో మీరు ఆల్రెడీ కింద వీడియోని చూస్తూ ఉంటారు. సో చూడండి, ఆ బస్ కి సెపరేట్ లేన్ ఉంది. సో ఇక్కడ ఇది ఒక సిటీలో ఇంకా మన మెయిన్ రింగ్ రోడ్ ఆటోబాన్ లాంటివి కూడా ఏం కాదు. ఈ సిటీలోనే 2 lanes ఫర్ రైట్ సైడ్, 2 lanes ఫర్ స్ట్రేట్, విచ్ ఈస్ వెరీ ఆర్గనైజబుల్ అన్నట్టు. ఇక్కడ ఇది కూడా సిటీయే. ఇక్కడ ఏంటంటే రైట్ లెఫ్ట్ స్ట్రేట్ కాబట్టి 2 ఈజ్ ఎనఫ్ అని 2 వేస్తారు. మనం ఎంత ఇక్కడ ఈ సిటీలో మాత్రం స్పీడ్ ఎంత వెళ్ళొచ్చు అంటే 80, 100, 50 ఉంటుంది. ఒక సిటీ నుంచి ఇంకో సిటీ పోనికి రోడ్స్ కి మాత్రం 100, మిగతా వాటికి మాత్రం 120, 130, 150. పక్కా సిటీలో మాత్రం 50, ఇంకా ఇళ్ళ మధ్యలో మాత్రం 30 స్పీడ్. సో ఇక్కడ చూడొచ్చు ఎవరి వాళ్ళు ఎంత ఆర్గనైజ్ వెళ్ళిపోతున్నారో. అసలు ఏ డిస్టర్బెన్స్ ఉండదు. మొత్తం కమ్యూనికేషన్ అంతా మొత్తం ఇండికేటర్స్ తోటే. అసలు ఒక నంబర్ కానీ అసలు ఆరణ కొట్టాను నేను ఇంతవరకు. జర్మన్లో నాకు లైసెన్స్ వచ్చి 2 years అయితే ఉంది. ఒకటేసారి ఆరణ కొట్టాలి. అది కూడా నాకు కొట్టాలనిపించి కొట్టే తప్ప ఏమి ఇబ్బంది అయి కొట్టలేదు. సో ఆరణ అయితే అసలు కొట్టాం మనం. చూడండి బస్ డ్రైవర్ ఎంత ఆరామ్సే నడుపుతాం ఇక్కడ. సో మొత్తం స్నోతో కవర్ అయిపోయింది. మొత్తం స్నోవే ఉంది ఆ రోజు నేను వెళ్ళిన రోజు. సో మొత్తం పొలాలు గిలాలు అన్ని స్నోతో కవర్ అయిపోయినాయి. ఈవెన్ తో మనకు రోడ్ మీద పడ్డా కూడా స్నో వెంటనే రికగ్నైజ్ అయ్యి గవర్నమెంట్ వాళ్ళు వెంటనే మొత్తం క్లియర్ చేస్తారు. సో ఇప్పుడు రైట్ వెళ్ళాలంటే అంటే ఆటోబాన్ దిగాలంటే రైట్ సేమ్ మన దగ్గర ఇట్లే ఉన్నాయి. ఇప్పుడు హైదరాబాద్ రింగ్ రోడ్ కూడా చాలా బాగుంది, ఎక్సలెంట్, సేమ్ జర్మన్ ఆటోబాన్లో ఉన్నాయి. బట్ ఏంటంటే మన దగ్గర కుక్కలు, పందులు అవన్నీ అడ్డం వస్తాయి. ఇక్కడ ఏది అడ్డం రాదు. కొన్ని ఫారెస్ట్ సైడ్ పోతే మాత్రం జింకలు అడ్డొస్తాయి అని అంటారు. బట్ అవి ఎప్పుడైతే రాలేదు. బట్ వచ్చి అది వస్తే మాత్రం గుద్ది చంపేయమంటారు, ఎందుకంటే ఎవరికి ఏం కావద్దని. సో ఇప్పుడు మనం సిటీ ఒక మెయిన్ రోడ్ అదే ఆటోబాన్ నుంచి మనం ఒక ఊర్లోకి వెళ్తున్నాం, ఎందుకంటే కొంచెం దింపేసి మళ్ళీ వేరే సిటీకి వెళ్ళాలి కాబట్టి. సో ఇక్కడ మెల్లగా వెళ్తుంది, ఎందుకంటే రైట్ తీసుకొని వెళ్తే మెల్లగా మన ఊరు వస్తుంది. మొత్తం స్నోతో కవర్ అయిపోయింది. డ్రైవర్ కొత్తుడు కొంచెం అంత ఆగమం అయితే మొత్తం. అసలు నాకు చాలా బాగా నచ్చేది ఏంటంటే, అసలు అదే చెప్పా కదా, మొత్తం సిగ్నల్స్ తోటి ఇండికేటర్స్ తోటి కమ్యూనికేట్ చేసుకుంటూ ఒకరినొకరు డిస్టర్బ్ చేయరు. అసలు నంబర్ కానీ అసలు ఆర్న్ అనేది కొట్టలేదు ఇంతవరకు. నేను ఒక్కటిసారి కొట్టా, అది కూడా నా కోసం ఆ టైం పాస్ కొట్టుకుని తప్ప ఇబ్బంది కొట్టలేదు. అసలు సౌండ్ పొల్యూషన్ అనేది ఒక 90% అక్కడే తగ్గిపోతుంది. మన ఇండియాలో అయితే నేను అవసరం ఉన్నా లేకుండా కొట్టేటోని, అది ఒక అలవాటు అయిపోయింది నాకు. బట్ ఇక్కడ ఆర్న్ అయితే చాలా అసలు కొట్టరు. అసలు ఇక ఏమన్నా ఒక సపోజ్ మన ఇక్కడ ఒక కార్ ఆగిపోయినా, లేకపోతే బస్సు అయిపోయినా, లేకపోతే మనం కాల్ అయినా కూడా వెంటనే పోలీసులకు ఫోన్ చేస్తే వితిన్ 2 minutes వచ్చేస్తారు. అంటే వాళ్ళు ప్రతి సిటీకి ఉంటారు, వాళ్ళు తిరుగుతూ ఉంటారు, ఆటోబాన్ మీద దాని మీద తిరుగుతూ ఉంటారు, వెంటనే వచ్చేస్తారు. సో అది కూడా చాలా మంచి థింగ్. కాకపోతే రోడ్ మీద పెట్రోల్ అయిపోవద్దు. పెట్రోల్ అయిపోతే ఫైన్, పెట్రోల్ అయిపోతే ఒక పాయింట్ పడుతుంది అంటారు, బట్ నాకు ఎగ్జాక్ట్ తెలీదు. సో ఇక్కడ సైకిల్ చూస్తే సైకిల్ వాళ్ళకి ఎంత ప్రయారిటీ చూడొచ్చు. అసలు సైకిల్ అతను పోయే వరకు బస్సు పోలేదు, ఎందుకంటే ఓవర్టేక్ చేయలేదు. వీళ్ళు వెనకెళ్ళి పోలేదు, ఎందుకంటే ముందుకెళ్ళి కార్ వస్తుంది. సో సైకిల్ అతను వెనకనే పోవాలి. సైకిల్ అతను ఎప్పుడైతే మన సైడ్ ఇచ్చిండు మాత్రమే మనం పోవచ్చు, లేకపోతే అసలు పోలేము. అమ్మో, సైకిల్ వాళ్ళకి చాలా ప్రయారిటీ ఉంటుంది. నడిచే వాళ్ళకి కూడా చాలా ప్రయారిటీ ఉంటుంది. వాళ్ళ తర్వాతనే బస్సు అయినా కార్ అయినా ఏదైనా. Thank you for your smile.